통영 당동에서 출발해서 갈치 낚시를 하러 현대호를 타고 지금 출항을 하고 있습니다. 지금 여러분이 보시는 것은 통영의 시가지를 보고 있습니다. 오늘도 갈치 망쿠를 해서 입항할 수 있도록 열심히 한번 해보겠습니다. 네, 안녕하세요. 반갑습니다. 바다의 전설 국경 25시의 박실자입니다. 오늘 통영으로 갈치 낚시 출전 나왔습니다. 요즘에 갈치가 아주 핫하죠. 풀치가 없이 큰 걸로만 많이 잡히고 있습니다. 오늘도 굴러 가득 채울 수 있는 그런 갈치 낚시 한번 해보도록 하겠습니다. 자, 지금부터 그러면 한번 우리 부평 25시의 이선님이십니다. 지금 갈치 낚시 준비를 하고 있습니다. 이렇게 미끼를 꽂아서 준비를 하고 있습니다. 자, 땀을 뻘뻘 흘리고 있습니다. 자, 보시지 않나? 자, 이렇게 갈치 낚시를 미끼를 던지고 있습니다. 아니, 왜 그러세요? 또 카메라 들다 댔더만 영 실수를 하시네. 아니, 이러시는데, 네. 카메라가 무섭긴 무섭습니다. 네. 네, 지금 이제 아직까지는 대낮입니다만 갈치 이제 집어를 하기 위해서 시작을 합니다. 좀 이따 저녁 식사를 하고 시작을 하도록 하겠습니다. 네, 여기도 지금 이 사장님도 이제 같이 준비를 하고 있죠. 미끼를 이쁘게 쓸어서 끼우고 있습니다. 이렇게 지금 이해를 해서. 네, 사장님은 이제 바늘을 막 준비하고 계시네요. 네, 갈코리까지 준비를 다 했습니다. 지금. 우리 김 사장님 아주 진짜 지금 열심히 준비하시네. 열심히 준비해야죠. 네, 우리 김일천 사장님 열심히 지금 이제 이거 빠졌다 여기. 천천히 하세요. 아직까지 못 먹었으니까. 하세요. 네. 지나가시라고. 네, 우리 사장님도 한번 딱 잡고 가야지. 열심히 내고 계십니다. 한 번만 딱 묶고 버려도 돼. 그거는 뭐 그렇게 한 번씩만 다 먹는 한 번 묶었기 때문에 안 빠져요. 예. 사장님이 아시니 잘 하시네. 네, 지금 낚시대를 돌려놓고 지금 준비들 중에 있습니다. 이제 오늘 또 전투 낚시 준비 지금 열심히 하고 있습니다. 뭐 열심히 막 바늘이고 막 집어등이고 막 반짝반짝합니다 지금. 네, 갈치 바늘 꺼내시고 이 두 분은 같이 오신 부부 여조사님, 네, 부부십니다. 네. 유튜브에 한 장면 나올 겁니다. 이제 이 양반은 국민조끼 안 입어서 안 찍어. 네. 벌써 2번 조사인데 갈치대 멋지게 던져놨습니다. 아직 이쪽에 요 갈치 바늘 준비는 안 했고요. 자, 우리 최 사장님, 네, 준비 지금 열심히 하고 있죠. 네, 1번에서 준비를 하고 계십니다. 우리 1번 사장님까지 쭉 한 바퀴 돌아가도록 하겠습니다. 뭐야, 이제 자지도 않고서는. 일단은 그 미끼 쓰는 법. 미끼 정말 이쁘게 쓸어놨습니다. 길쭉길쭉하게 아주. 네, 여기 사장님도 이제 미끼 퍼뜨고 있습니다. 네, 지금은 이제 준비하고 있는 미끼 많이 쓸어놓으셨습니다. 벌써 준비 완료. 뭐 벌써 우와, 고등어가 벌써 이렇게, 이야, 고등어 먹음직스럽습니다. 네, 팔딱팔딱. 네, 시작됐습니다. 어디에 담는 겁니까 이거? 네? 바구니 어디 있어? 오호. 네, 벌써 고등어가 한 마리 올라와서
치댕기고 있습니다. 네. 기본복이 됐습니다. 아유, 아이 징그러워. 아유, 이게 안 잡히려고 그럽니다. 고등어가. 네. 이거 뭐 아주 시소를 타고 있습니다. 진짜 잡았습니다. 네, 벌써 고등어 한 마리 올라왔습니다. 네. 이거 작고기가 먼저 설치고 있습니다. 일단은 네.